고등어 덮밥입니다. 양파 4분의 1개를 채 썰어서 찬물에 10분간 담가놓고요. 손질된 고등어, 키친타월로 물기를 잘 제거하고 소금이랑 후추로 밑간을 해줍니다. 팬에 식용유 뿌리고 껍질이 바닥을 향하게 놓고요. 약불에 천천히 구워줘요. 이렇게 구우면 기름도 안 튀고 속까지 잘 익을 거예요. 생선 등이 노릇하게 익으면 뒤집어서 30초만 빠르게 익혀주고 간장 2스푼, 물 3분의 1컵, 설탕, 물엿, 맛술에 손톱만한 생강 한 톨 다져서 넣고 고등어를 양념에 졸여요. 밥에 졸인 간장 뿌리고 쪽파 조금 썰어서 올려주고요. 고등어랑 양파 위에 올려주면